현장감 있어서 너무 좋아요. 계속 기침 나요. 기침의 의미를 알았잖아요. 옛날엔 몰랐어요. Fever, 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 fever. 널 알고 싶어. 널 갖고 싶어. 그러니까 노인들 옆에 가면 안 되는 이유가, 죄송해요. 그런 얘기 왜 나오는지. 나는 머리 스펙트럼이 넓어요. 노인들은 기침을 자주 할 거야. 아는 게 많으니까. 진짜 어떻게 이미 얘기했어요. 잠깐만. 말을 잃었어. 많아. 봐봐. 너무 귀엽다. 이것도 봐야지. 다음에.